ស្ដាប់វិទ្យុខ្មែរពិភពលោកទីក្រុងអាចជាទីនៅក្នុងនេតិពីនេះពីនោះសម្រាប់ថ្ងៃប្រហ័សទី29មីនា2018បាទស្រុកខ្មែរសពថ្ងៃកំពុងតែខ្លាយទៅជាទំនិញដែលពួកឈ្មួញដីស៊ីចិនបណ្ដាំទិញដូចទិញនំអាកោឬនំគ្រក់ក្តៅក្តៅទៅតែនឹងលើកចេញពីចង្ក្រានបាទអូជាទីលគឺជាឆ្នេរសមុទ្រដែលលក់ដាច់សម្បើមណាស់បាទហាងអាជីវកម្មមិនថាផ្ទះសំណាក់ភោជនីយដ្ឋានហាងកាហ្វេរបស់ខ្មែរនិងពួកស្បែកសដែលបានមករកទទួលទាននៅសៀមរាបវាលយូរឆ្នាំហើយកំពុងតែប្រឈមនឹងការប្រកួតប្រជែងយ៉ាងខ្លាំងក្លាពីពួកឈ្មួញចិនដែលចាយលុយដោយក្រដាសបាទដោយក្រដាសជូតមុខពួកចិនដើរប្រមូលទិញផ្ទះនិងដីតែទិញនឹងជួលនៅអូជាទៀលស្ទើរគ្មានសល់ឲ្យសាសខ្មែរឬសាសដទៃណាទៀតនោះឡើយបាទឥឡូវនេះអូជាទៀលគេនាំគ្នាហៅថាម៉ាកាវថ្មីទៅហើយព្រោះមានកាស៊ីណូនិងអូតែលថ្មីថ្មីដូចផ្សិតនៅក្នុងរយៈពេល2ឆ្នាំកន្លងមកនេះយោងតាមកាសែតភ្នំពេញផុសគេថាមានកាស៊ីណូបើកថ្មីទាំងបើកហើយទាំងតែកំពុងសាងសង់ជាង30ត្រឹមតែនៅក្រុងព្រះសីហនុព្រោះចិនបានមកបើកកន្លែងលេងល្បែងស៊ីសងនៅក្រៅប្រទេសដើម្បីជៀសវាងច្បាប់តឹងតែងរបស់ប្រទេសកុម្មុយនីសដែលហាមមិនឲ្យមានការភ្នាល់ស៊ីលុយស៊ីកាក់នៅក្នុងទឹកដីរបស់ចិននោះប្រកបណាស់កាលណាមានកាស៊ីណូហើយក៏ត្រូវតែមានសណ្ឋាគារមានអាហារដ្ឋាននិងកន្លែងកម្សាន្តច្រៀងរាំការ៉ាអូខេនិងកក់ច្របាច់កោះខ្យល់ប្រាក់ប្រព្រឹត្តសម្រាប់ទទួលទេសចរចិនដែលនាំគ្នាមកលេងកំពង់សោមដូចជាហាយកឋិនបាទយោងតាមការិយាល័យទេសចរក្រុងព្រះសីហនុឆ្នាំទៅមិញមានទេសចរចិនអាក្រិនទៅចិនក៏ប្រមាណ210,000អ្នកទៅហើយមកស្នាក់នៅតាមផ្ទះសំណាក់នានាបូកទាំងចិនដែលរស់នៅសៀហនុវីលនិងធ្វើការនៅទីនោះផងប្រហែលជា5,000អ្នកទៀតព្រោះឯក្រុងមាត់សមុទ្រមួយនេះខ្លាយទៅជាក្រុងចិនអស់ទៅហើយបាទផ្លាកសញ្ញាអេកូឡូស៊ីអស់ចិនប្រងព្រៀនអស់ចិនដែលមកក្រុងព្រះសីហនុមិនត្រឹមតែមកលេងល្បែងស៊ីសងនៅតាមកាស៊ីណូរាប់សិបនោះប៉ុណ្ណោះទេតែក៏មកដើរប្រមូលទិញដីជួលដីនៅអូជាទៀលស្ទើរតែអស់គ្មានសល់រីរបស់ចិនពីប្រទេសចិនដីគោកបានធ្វើឲ្យតម្លៃអចលនវត្ថុនៅមាត់សមុទ្រឡើងកប់ពពកអ្នកដែលជួលផ្ទះឬហាងជនជាតិខ្មែរនិងបារាំងអាមេរិកាំងអាល្លឺម៉ង់រុស្ស៊ីត្រូវបង្ខំចិត្តដកថយអស់ព្រោះម្ចាស់ដីធ្លីគេឆ្លៀតឱកាសតម្លើងថ្លៃជួលថ្លៃសេងពី400ទៅ800ដងឯណោះតែថ្លៃជួលអចលនវត្ថុទំហំ800ម៉ែត្រដុល្លារដែលគេស្រាប់ជួលកាលពីឆ្នាំ2002តម្លៃមួយខែ125ដុល្លារហើយឡើងមក2000នៅឆ្នាំ2018នេះឈ្នួលឡើងរហូតដល់25,000ក៏មានដែរបាទតែបែបនឹងអ្នកណាមិនជួលឲ្យចិនតែគួរឲ្យឆ្ងល់តែចិនយកប្រាក់ពីណាមកជួលដីនៅអូឈើទៀលនៃសៀនុវីលក្នុងតម្លៃថ្លៃសែនថ្លៃបែបនេះលក់ស្អីទៅទៅអាចបានលុយយកមកឲ្យថ្លៃជួលផ្ទះនោះបានព្រោះតម្លៃ1ម៉ែត្រការ៉េ35ដុល្លារទៅហើយនេះវាស្មើនឹងជួលបន្ទប់នៅវិមានវឌ្ឍនៈកាពីតាល់នៅឯក្រុងភ្នំពេញឯណោះទៅហើយលោកអីតើទៅបានថ្លៃឈ្នួលមួយខែ25,000តែគួរឲ្យចម្លែកថែមទៀតគឺថ្មីបើជួលកន្លែងដែលធ្លាប់ជាហាងលក់ hamburger ឬក៏លក់កាហ្វេដោយតម្លៃថ្លៃជាងមុនដល់ទៅ2-3ដងចឹងដល់មកបើកហាងគុយទាវនោះលក់គុយទាវមួយចានតែ4ដុល្លារប៉ុណ្ណោះគឺស្មើនឹង
แปะกันดาลในตำไลแฮมเบอร์เกอร์แบบสลับล้อนักลงหางลูกบาดตามเมื่อก็ปุ่นจนแต่งในชิบาจีบานตัวลุยปีทางรัฐาปิบาลกรมนี้กรองเตกังเจียกุมข้างเติบอายนอกโชยเจืองนมัดสมดขมายลายปลาปลาลุยโดยกระดาษปล่อยมามิดเชื่อมเนี่ยนักสืบการเอาซีอาบานเซปรับย่อมกาปีแทนมุนิธากรมเสิร์ฟองเกตวาเกกำปงตายคลัมเมอร์จัลลนาระบาดเจนสมรกโจมกันกับกุมพองเศร้าเหม็นทากรองกระเซียนุหรือโอชิเตียวหรือกะรองหรือไอโนเตที่ปราบทาเจนบานดักลุยดอลลาร์โจมากุมพองพายกรองกระเซียนุดอลเตอร์ปีกองตุนาแต่ตักปิ้งปิ้งแต่ดอลลุยดอลลาร์ว่ะจีเรียงอาจารย์ของเราไหมที่ปราบได้ทานี่คือจีเรียงสังเกตโลกาอเมริกันกับปงตามเอลแต่ปรากฏนะเรื่องอะไรก็ได้จะเล่นแต่จะเรื่องสมงานหายกันนะแต่เสียมาต่อแต่เชียร์ขย่มบางเรื่องเช่นกับปุ่งเชียร์เยี่ยมติงหรอกขมานี้จำบัดยืนตรงออกนี่มันแต่อเมริกันเลยยืนเจ็ดขมายเขาจะตามสังเกตเมื่อต่อตัวติดเพื่อไอ้บ้านหรือมันบ้านจะเรื่องมวยเสียงเตี้ยบ้างอารมณ์นี้จิตที่ในใจเรื่องนี้อายนันจีรัตพอลในกิจจาสมงานระบาดควางสมุยเช่นคือจาจาลวดศกไม้เอาเช่นก็เหมือนเดิมย้ำท่าเหมือนดอสนาหนึ่งเดแต่บางเชียนเย่แบบนี้เพราะอาจจะไรควางเวอุดเองก็อ้างทาวีปุกายนะเรียนจาจาเมียนดานาปุกายเชียงเวเต้ลองประวัติศาสตร์ในแม่ดังน้ำที่พบหลงลงอันนี้เวอุดห่วงเนี่ยเพื่อไอ้นึกดาวโลกประเทศในตะวันได้ทรัมป์แต่ใต้แต่อูดปรับแก่ไอ้ท่าโลกผู้กายเรื่องจอจ้าต่อไฟยกกำไรปีกู้ประเทศเองยังน่ากระดาวอ่ะคว้าเรืออูดอ้างทำเรือผู้กายจอจ้าแต่โลกเมียนี่เนี่ยวิเพียนโยบายขมาเยอะบางปรับกระจายพนมปีปอกท่าอ่ะคว้าเรือเมียนตะผู้กายเรื่องจอจ้าใส่หนังตีบาปุกายเมนไม่ก็การเรื่องใบบะสามกีทวรเวียนขมายปุกายจอจ้าเวียตลแต่อักบาฟลายปัญหาขมายอย่างบ้านบาเวียปุกายเมนมาได้หลายบานเจริบัตรอยู่บายในสกมายสกไงเตลจรอระหงเมาวิกูแต่ดอกลายบานจับสอบครุบเตลเกี่ยวแต่ปุกายอาจจะไรควางเวียอวดอ้างไปเจ้างบ่ามันอายโยกลุนเวียต่อเปรียบเทียบหนึ่งโดนอลทรัมป์ยิบานุไลยมันเนี่ยมาตันรีบเว้ยอย่าว่าเอาเรื่องนี้มันจะนับยติกระปรับอ่านในเรื่องกลัวไอ้นึกอันเราจะทรัมป์ประเทศการไปเจียเย็นจะตีบังคับไปเตียนบ้านยาเรชการเรียนเพื่อกาไว้ตามมุกเงียตัวเนี่ยตีหรือว่าเกอออกแต่หายคือเกจำต่อแต่เมียนเป็นเจียที่อาคว้างเติบกิจเพื่อกาเอาไว้ไว้เราจะสนับสนุนเชียร์ขวางมีแนวเยี่ยนเพื่อไว้ต้องอ้อจับไงโดยเชียร์จับแย่งอ้อลีนบาร์กระทาจับลูกกำสุขาก็ต้องแต่อาขวางไปบินเชียร์วิจิเนียนี่ยี่ปรากฏไอ้ท่าสลาอัทโทรือเต่าเฮียนดอกเลงกำสุขาบาร์คุณสายจิเนียบินเชียร์เอาจับได้เนาะเรื่องมีสวรรณราแม้จะต้นดึกจับกบตายเมียนสไรเพียบของกาปราตุรสัตว์แต่ตรงสีเขียวไม่เจียหนึ่งดักน้ำกับกรรมเพียบปิดครองกบเมาก็เต่าแต่อาควางเรียบปรับเต่าท่าเต่าแต่บ่งชกสกรรมเพียบระบบมีสวรรณราเสียบันต้นถ้าไปเรื่องในอาไรกบไปซ้อนแล้วไปยังไงไปเรื่องเรื่องไทยครูนายนึงเนี่ยไปชูหน้าตัวเรียนมาเพียงไทยไม่จบไปอันนี้กลางอ่ะในยัยตู้ซาบังไงแต่ดอกเรียงอาหนังเสือตาลูกอ่อนแฟนนึงไปเกี่ยวแจ้งจ่อแต่ดอกเกี่ยงนี้กลางอ่ะมาเมาเทียบดอกแจ้งว่าไม่เทียบเยอะกรมควันจะร้อนหมดซะแต่ยังเรื่องจานเทียบได้บังหันการบรรเทาราคาบิบาลเกมันโปรมบําเพ็ญตัวนิติคือจำต้องตาควางไว้บัญชีเติบนําគ្នាធ្វើកិច្ចការនោះនោះចង្ការมันទាំងធ្វើផងក៏មានដូចជារឿងអ្នកតោះប្រើទូរស័ព្ទ
lên Facebook tì khổng cục. Nà quán, rìa chạm bách trâu bình chia chỉ lời tì pi. Mình đang chia lời tì pi ní, rất ô mên rư có ọt thế. Mới tiết rương, ở chạp, mùi thay rồi bảo vệ. Đà chìa mà chạm bòn chuồn mặn. Có tờ tá khoán, rìa bình chia chân cùng rau, đòi cùng hăng, rồi hốt đòi ăn nhạt, ao bánh chào. Tôi tiết bà sân chia, mùi thay vào vía rừng rù, và thần chân và miền cá tàn chặt. Mùi tiết rừng đầy xì, đã nẹ sốc khía khúc krong, có khúc krong một bàn, đầy khăn phun trao à khoáng, như dê thà chìa cùng rộp prey chơ, chìa xây nà nốn. Tại, đây là đài đến bài chìa tôi phục quân ái, trong hôn đồ viên, cửa ai à khoáng chẹt. Thà cùng rộp prey chơ, Pray regional, how the key code got to an eye advantage. That doesn't let me look up in your by the house back. I know we are good before. But some to pop a chan jump of a chan there. I don't hear it, but come to pop a chan jump of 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 a chan แต่ที่ชวนแต่ตั้งที่ระเบิดบุญเดือดขึ้นมาเลยขาดอัลบานเด้บาวเนี่ยดีโยกสองดีโยกใบจะอัลบานเยอะเหลือตัวไหนนะจะใจเหลือรู้นะแต่จะไปกับบอลป้อมแล้วก็ไปจะไหนนั่นเหรอเอาก็จะมาเอาเลยมือเทียนเรื่องกุญเชิงระเบิดเอาขนมโปเต้มันพร้อมฟื้นกาเท่าตะเวียใช่ดมเทียนมาเจเจเอาเลยเอาเพราะสมรามก็มันเรอะตกเจ้าปิงสนาปรับมันสัตว์ไม่ชัดเจ็บมวยนึงอำเภอครักได้เหมือนไตรชนะกรามหรือไม่ยืดเพื่อเหมือนบ้านเราบ้านน้องจะได้คำโกไว้แต่เฉพาะเรื่องนี้ตระหนักใจจมูกดีจมูกดีกบบางกะไรเจ้าก้าเราให้อันคลัดบัดวังมันผองจะมือไปยืนชุนกบวัดตะกะกอความเพลินหลายยังไม่ลูกเสียยังไม่สำรามเสียยังไม่อันมันนั่งอันดังใจหาจุดที่ใบเบิ้ลแห่งห้าบาดเรื่องว่าขวางเวียรันดานโยกาเงียรบกกรมรบกประซ่วงรบไตสะเทอแต่มาแน่ไอ้อ่อนนึงมินทาเรื่องใจสัญญาบัตรสัญญาคืนเรื่องสมโพธสปีนสมลาเรียนสนาลหรือก็เทอพิธีไอ้กระดาษอามุยนี่เวียตัวตัวยกเพิ่มในไอ้อว่าเมื่อวิสัยวันเด่นจังเวียก็มันเอารัฐมนตรีเอกิตเฟอร์การเกณฑ์กลาพ้องหรือพรเวียมันจังเอาเนี่ยนะบานมุกบานหมดคลายโกนจึงเวียเนี่ยเนี่ยจอกเกสระลังหรือเวียนึกสมานดาเปียสมเดย์บอเวียจะทลายเอาตามปิธีเซย์เซย์นึงเนี่ยจอกเกจูจัดสตาร์ครั้งนะมาเจอรัฐพอลในอำเภอประพฤติในมนุษย์ชุดตึกมัดเปียควางนึงรัฐพอลคือมันไตรตามกระซ่วงตามมันตีเกมันเฟอร์กาทำไมเลยเมียนนายเฮียนมันเชิงกำหนดรู้ได้มาไว้ดังอ้อเพราะไอ้หนึ่งสิตีมันปิงเจ็ดอรบอาเมจังกูดนี่เธอเอาไปหาการเมียนเรากรุบดีไซโกลาโดชนุ่มมันเนี่ยมันเนี่ยคลายใจเจมนุษย์ในอิริสัยอ้อว่าสำรามเราปิ่งตรงก็เอ็ดเราวอลเพราะจำสมดักเจเซนสมเฟอร์อารุณยังไม่นัดสตาร์จิตีกระบาดอ่านปัญหาเราบอกไม่ยื่นปีบาดอสไลฟ์ฟังมาว่าเพราะเมดังน้อมคือปวกมนุษย์ได้เกี่ยวท่านเนี่ยนโยบายบรรดาทีช่วยเขียนเนี่ยดังน้อมประเทศนั้นโรคมนุษย์อ้อมันบานดังเราย่อมในเย่จะเรื่อยๆให้ถากไม่เยอะเหมือนเมียนเต้เมดักน้ำ
ดามีนสลัดทว่านุขนองเจ็ดประเภทมีนตัวสุดปิดริจทอยนึงจำจีดกรอยบ้างจำจีดกรอยสำโรงอ๋อเตรียมได้ใจยังมีใบใส่เลยเกอแล้วในเมียงคลาจะบาจีถ้าอาควางหนึ่งปะปูพิจยุนวาเวียถ้าเวียมันหล่อจะเจ้าก็เป็นแต่ทางกันละปะประชังเจียนเมียนมนุขโคตรเรื่องไอ้คลาในดังนั้นกันละปะประชังยังได้เมียนโอกาสบันดังนั้นประเทศนะกินเงินตกบัตรจีดเองนะกินเงินตกล้อแต่นะเรื่องอันนึงกุมตันประกาศขนมเจ็ดเต็มบ้างย่อมสมมันเยเตเต้แต่ตาย่อมผมใบกุมบาบรรทัดเรื่องขมาเอาไว้ได้ยืนคืนอันหนึ่งมันเม้นโดยได้ยืนคืนบ้างเพราะมันเนี่ยเวสต์แต่ปุ๊บปุ๊บมีนส์เองในขนมเจ็ดกูเอาโรคทุกเจ็ดเวมันบานบ้างมีเยตัดเต้าท่าบำใบบำบาท่าเจเต้านำเอาแต่การยวนข้าคว้างในจุดนิ่งบางทียาวใจไปยืงแบบเมียนเมนมาเราเนี่ยน้าว่าเวลาโอเคมันเย่ก็มันเย่เราเนี่ยยังจังเอาไหมเมียนสามกี่ทัวคือสลังเฮลางรูปรวงเฮลางมาปีบาบันเต็กบาพี่เพราะมันไม่เย่จมูกหนึ่งปูอาควางได้ปูอาจึงกูรำนั่งตัวสร้างกี่จมูกเวียนั่งจำตาชกูดธรรมดาเพราะปูเวียนมันได้กิจทะเยอนั่งเชียร์ปูเวียนจะขมาจะไอ้คือจัดตุกเวียนเชียร์สุดเตาหล่อเขาตัวจิกน้องกระนาปะสังกรเชียร์นั่งกระดาษกับใบบะเนี่ยแต่ลงอย่างนี้เอ้ยเพราะวิคเมียนมาวิคเมียนสร้างเมื่อกี้เราเวียนกระนาปะว่ามันจำบ้านเย่ยปีกันนะปะสงครามเชียร์ให้นกันนะปะปีเจียจนกรรมเจียนู่นดิเพราะเรื่องนี้เวียปิดบ้านจะจับใดเนี่ยบ้านนะบ้านเนี่ยโดยตึกหนึ่งเปรย์และสำคัญยิ่งเคยหันเราน้องกันนะปะสงครามเชียร์ตั้งแต่มาดองโรคซามกีทัวเวียเหมือนบ้านเวียนเมียนแต่กาใบบ้านเนี่ยเราเวียงเพียกีปะซามราซีหนึ่งเพียกีปะสิบมโนระดับเจ็ดระดับมันอายสาบเจ็บในบางร้ายไอ้เรื่องนี้ก็การเนียนจีจารณาสังกรจีดหนึ่งมาข้างเต้าหนึ่งกับนักปะสังกรจีดหนึ่งมวยตัดจีดได้มาข้างนั่นตัดตัวมาข้างจีดเป็นยี่เมื่อตาทางน้ากดเตอร์ตัวอ่อนอันระจีดตุ่มปงแต่กีบอ่ะคว้างมันพลิกเรื่องชกุดชกุดได้เวียบันจับดามเฟอร์ปิจงไฮกันยาสามตัวไม่นุ่มเอาคือจับน้ำปีเจ้าหลุกกำสุขาถักบอดจีดให้จับโลกดาวกุบยิบบอดตะบานคุบคิดจมวยนั้นอเมริกจังดัวรุมลุ้มรัฐาปีบาร์บอฟเวียหายเลือกไปนั่งเตี้ยเป็นบางอัลตุลากาของปูลกัดกระไดรุมเลี้ยขนาดปะสังกอจีดเจ้าหลุดเตียนถ้าความเดือดพร้อมเพื่อตามกาโปรมินระบอบในกูใส่ตะกั่งจังมาไปทำไว้ลูกได้รู้เต้ไอ้หนึ่งประเทศข้างไรเตียนมาเรียนต่างปี EU ต่าง US ต่างดิสไอ้นั่นดาวกีมาคว้าแต่เอาซานเอาเวียดสับปะเนาะยังเคยถ้าคว้างเป็นเอาเธอให้เรื่องถ้าเอาคณะปะสังกรจีดเมียนสิทธิ์รับมาวิ่งโจรวงของการบอชนาวเองนั่นแล้วนั่นก็นสอแต่บุญสัปดาห์เตียนปะเนาะมาได้แค่แต่เมษานี้ก็หนึ่งออสเลนหายขณะปะเตาประยับโจลจอชมัวบอชนาวมาโจร่วมกับบอชนาวไอ้มุนลำไม้ค้าเมษาปัจจุบันเรื่องนี้เคยท่าในใครมู้สกหัวอดิตอนุประทินขณะปะถึงโรจิสกบาลเตานาสมอาคารประเทศกาดากิจิบอควางเอาเป็นเยเป้บอชนาวด์ว่าสมัยเพื่อนในจองชายกากระดาแต่เอารุ่งชราตกรอยติดวันนี้ก็เจียพฤติการทำไมมือติดดับใบเพื่ออ่อนเมียนปลอกระดัยเพียดจมพ่อสถานการณ์อยู่บายกรรมปุจีเพราะเป็นนี้มือผีทางนาเต้าก็เคยทำเวทเตอร์ชรอดอ๋อไอ้เจีย
ิเศษคือบาลทัดนกน้องได้หรือบ่ปู่ประเทศมหาอำนาจให้บาตาที่โยกเจ็ดตุกดะที่ปัญหาขมาเยื่อกรามลำมมหนึ่งลูกใดจุดตัวจุดใบก็ขวางเอาช่วยอย่างน่าเอาสถานการณ์อยู่บายกัมพูชีตรับตัวเชียร์ปลอกระได้โดยดามดิ้งคือเธอเอาความไปชกหลับๆเธอไอ้ยิ้มเมฆได้กาจังเล่ากันหน่อยง่ายแต่งงอตายห้าวไอ้นั่งมาตัวเกียร์เบียเอาไปโยโปรมเอาเมียนกับบอชนาวส์เสร็จหนึ่งยุติถั่วชกจากกีไอ้บาดชกูชกูต่อตัวเตี้ยแต่ตามยังเมื่อต้องไปฟื้นตามมันบานไล่เพราะเวอาบองเจนบอกว่าเป็นตีด่าเลยว่าระดับน่าเจนเราตายขันจึงเวียดเย็ดเวียก็หนึ่งเราตะลอยอย่างว่าจำท่ายังตกเรื่องนั้นเอาแต่ตุ้มโจตัวเจ้าว่าหายเวียก็หนึ่งจุกเต็งเชี่ยดำนอสร้ายในคนไอ้เชี่ยปุ่งขางลายเรื่องเวียนหนึ่งมันจับจุ่มเป็ดเราเมนเรามาใจเราโฮเตลเทว่าก้มแต่มีนตีเป็นจับเราบอกเรียไว้ไว้ก็ได้อารมณ์นี้จะตีเนตรัยการนี้เมนเม็ดเนสดับปีล็อกบีบมันตุรสัมออกซัวสักใดลมแอดทำปีเรื่องกุมเน็ตบังการสมาคุ้มเนี่ยเลนชนาทโลโตว่าการบิดการมุ่งสมานสนาตัวถ่าหนึ่งบาทตุ่ลไอ้ลูกแม่เงี้ยนะได้จังจูร่วมติงชนาวสมันเจอจูเจสมาชิกรัตรีพูลได้เยอะหนึ่งหาวท้าสมาคุ้มเนี่ยเลยชนาวมาที่พวกโลกคือมันแม่ชงจีเมย์เต้เรื่องตาจีเนสมาคุ้มนิดให้จูเรียบจังกองปลาเอ้ยไอ้เราเนี่ยเราคุ้มจันวังปรับท่าตัวโยกตามสำนาถึงอ่อนหายดาสมแต่งตั้งเทียร์บอลโลกคือเนตรัยสุนสุนังนาวรัฐวอชิงตันนั้นไอ้เทวีเจเม่คือเจเนจัดกาดานเนตัวเนตีเจเนจโปรโมทวิเพียกเตียนปีสมาชิกเจเนจติงสแนลเจเนจทอดสแกนสำหรับสแนลเดติงนั้นพยายามเอาสมาชิกเจเนจจัดกาเรื่องบัญชีบัญชีการต่างๆบ่าหายกันประกันเอหนึ่งพิเพียกเตียนระบบสมาชิกมันเนี้ยมันเนี้ยจำสนาถ้าเก้าสิบประมุ่ยดอลลาร์ดำไปเอาเรียดักเกียร์ประมุ่ยสำหรับสัปดาห์มาสัปดาห์ประมุ่ยดอลลาร์แต่ก็มีสมาชิกกีตาโอ้ดักมันเนี้ยมันร้อยแล้วมันจะบักอัพบ่าเด่นก็ตามเจ็ดบ่ามันเนี้ยมันร้อยยังโจมเนี่ยมันรอยมาบานขนมแก่ประมาณยังตุกเอาคางโลกกึมจันวงหนึ่งเทียร์วอลโลคือในสเปซุนสมนังอย่างเนี้ยจับกาเรื่องริกะหนึ่งเพื่อเมียนลำลาเพียบเลยเมียนบิจีบังหายสมาชิกว่าคือมันเนี่ยมันรอยดอลลาร์นี่เลยบานเชียงบุญคายว่านี่บอกท่านเชียงมันเท่าไอ้ซ้อแต่บางท่านยึดเราชนะรางวัลตัวตายไอ้ยังไอ้หนึ่งมันแทนเราขนมแก่สำหรับติงชนะต่อตัวตีนก็จะเตารางวัลท่อมมาละมุมนาโยมเอาจ่ายเบบานั้นสมยิ่งใจเนี่ยว่าคือมวยสัปดาห์ยังหนึ่งติงเมกาเมื่อเย็นมวยสันหลักหนึ่งพาวเวอร์บอลมวยสันหลักคือนักไส้ซอกนักไส้เต่าเรื่องเราสัปดาห์ว่าไปชนะมือสันเล็กน้ำลายใบดลาเหมือนเต้นชนะมือสันเล็กน้ำลายปีดลาปัญหาอย่างแท้มาตัวกุนหลงวันต่างที่มุ้ยดอกปรำดองนึงแหละเมียนตัวกุนยาวท้าเมกาไพลเยอร์หรือพาวเวอร์เพลย์แหละยังบางคนจะมีชื่อชื่อมวยในโลกจิมจันวองมุนิหายโลกปรับท้าโลกยนต์รอดตามกองตราได้เชื่อมันต่อเสียแล้วหายโลกปรับติดท่าโลกเนี้ยนี่นะได้ปรัชนาโจรวมเลยชาวโลกตัวนี้อาจจะลุยมาร้อยดอลลาร์ต่อการอัดแบรนด์นี้บ่าบาสันเจสไซด์ได้เจอได้จิมจันวองอย่างเต๋อจันวองกิมพยาเต๋อ P.O. Box ดับปิ้วมาไทยปรามกรองเรนตัน R.E.N.T.O.N.รัฐ WA Washington รัฐ Washington zip code
ปมบุญปมใบโซนพรำปมปีเก้าปมใบโซนห้าปมปีบ่าเพื่อให้ก็จะเซอีเมลตัวปรับทางบางพิจารุยมาหายชัวร์เอ้ยเองจังเดิมใบอ้อยค้างเรากินจันวงนึงเพลียคือในใจซุนสำนานนั้นดังปีอาศัยทานอีเมลหรือว่าออนไลน์เนียง ต้องออกเนี่ยเราเนียนและคันปีหนึ่งแบบคือพิจารุยตมร้อยไอ้นั้นพระอาศัยทานทำไมเอาเก๊พิจารุยปีรูปทอดสุนัขชาวนั้นมาจุนเรื่องเราสัปดาห์อาศัยทานเราลองกึมจันวงคือจันวงกึม chanwongkum @yahoo.com สำหรับไปต่อเรื่องมุ่งเชื่อมจุเรียตา gmail.com เหมือนเดิม yahoo.com แบบยังจับดำเลงปีชัยศพปีดับผมใบแค่ออสเพียบ่าปีปันดับผมใบนี่เต่าบ่าปีจิตใช้เจนชนาวด์เมกาเมเลียนไอซ์ไอแลนด์ก็เจือพาวเวอร์บอลดิฉันให้สมโรนเนียงและประธานาโจรวมเลยนึงพญาลุยไต่บ้าน มุนไงที่ดับลงไปออสเพียทำไมก็มอยเมียนปัญหาทานเนี่ยนี่โจรมุนเนี่ยนู้โจรกราวในโครงการเลนชนาวด์ยังหนึ่งมันตัวตูดเตะกราวปีไทยดับลงไปนั้นยังหนึ่งเลยมันเลิกนั่งก็ต้องอ้อบานประมาณเนี่ยก็ได้ยังหนึ่งเลยดับไปนั่งบ่ามันเลิกยังเลยต้องอ้อลุยมันนี่จับดามทำไมทิศโรนเนี่ยไอโจรบาน ดิฉันโรนเนียงเป็นเปรย์สำหรับเจ็บระโหดดอลมุนไทยตีดับผมใบสมอัญญาต่อไอ้ครุบทำไมไอ้ยังดังทางเงินชนิดประมาณเนี้ยบ่ากิจการดับเนี้ยดับรำเนี้ยมาไปเนี้ยตามสมเนี้ยเองจังไอ้ยังติงตามสับใส่สับเละอย่างเงี้ยโอกาสแล้วจะเดินโยงตามหยุดบอลระบอลเนี้ยโจรวมคลาส โรนเนียงได้เจียขมายเราตีน้ากระดาวไอโจรวมเลยบ้านบ่ามันเมนทานเราตาอเมริกเติบเลยบ้านเราเทเราออสเตรเลียก็เมียนมาเนี่ยสมัครมาให้เราสกบรังเราไอซ้อมไอจังเลยได้ดิฉันจะตามบ่าสมจริงมันเนี่ยมาร้อยผลิตแล้วมาลองทีสเราเนียงได้ประมาณจังโจรวมเลย อาสเซชัยหรือพิงาจะลุยมากกว่าบ้านมาโดยตลอดแต่โลกึมจันวงหรือจันวงกึม P.O. Box ตัดปีมาไปปรัมเรนตันวอชิงตัน98057รองเทียสวอชิงตัน98055ปีหรือหายพิงาอีเมลต่อจันวงกึม @yahoo.com ทำไมปรับกับชาลุยมาหาย บางเมื่อเนี่ยเราเรียนอีเมลทำไมอันเนี่ยใส่ซุ่มสำนักได้เจียมเน้พญากูปีเล็กชาวตัวจุนรอสัปดาห์สำหรับตุ๊กเกียร์พอตั้งบ่าสมาชิกพี่ลองบีบันปรับท่ากูตายเอาเมจเนี่ยเรเลยวิ่งยังเรเลยคนไอวิ่งเมียนโอกาสเราชาวเชียงเอาคอมพิวเตอร์วิ่งเอาอย่างเดอะควิกติกหรือไงเนี่ย ยังท่าติงแบบนั้นก็บ้านเดือดใส่แต่ไม่บ้านไม่รู้ไม่ติงอย่างเดียวมาเอาคอมพิวเตอร์ติงแบบบ้านแต่บ้านเส้นเชียร์การเซเลคนไอ้นึงเป็นโอกาสเราจะรันเชียง why not นะเซเลเดียวเลยให้ทอดรูปแบบนั้นเลยยังอยู่แต่เอาเนี่ยหลวกชนาวนึงเนี่ยมาเอาเนี่ยกูปีนึงเนี่ยมาเอาสมาชิก ครบครบเนี่ยบ้างและขันมวยเตี้ยคือมาสมาคมเยอะคลับระวัยเยอะพูลเต้ารงวันโตโต้บ้างเป็นเมียรงวันจานนะเป็นได้รงวันโตโต้อยู่กับใจแค่เอาแบบบ้างอันยังยืนดักตกน้องแก่ทำไมติ้งต่อตัวเตี้ยไอ้หนึ่งมันเหม็นบุญคายได้อะไรอย่างเลยดับชั่งหมดบ้าง อารมณ์นี้จะตีมันไรเราวิศวกรกลุ่มโซนราบานปรับชมทาตามกาปันประมาณระบอโลกวัดพนมดาวกลมรงบริองโกนอนอัตรลายนะโครงหนึ่งสร้างซ่องนองอัตรามุ้ยเพียบด้วนในระบอกเป็ดให้เงินกลมปวกกลมปีไม้ปีไตได้ยินเราเลยพนมกลมปวกปีไม้
นึ่งตรจะมาประมวยลิ้นเวลาบ่าแต่ฉันเกิดทางอาเธอทมอย่างหนึ่งเพราะบางทีเธอตัวเป๊กมันนั่งเหยียดเธอไอ้ได้กันดำเมื่อแต่เธอเอากระปราจิตยาวบานมันลบพุ่งส่งรามันปรับยังตาอย่างอาจับรามสามสองบ้านดาวตราพระปีเมินปรางปันดลาเราสู้ตาตารกประปิดบานเต้ปีเมินปรางปันอาเรนี่เราตาปิดรอกเนียบานตาตาช่วยอย่างมากเติมเงินลุยกะสำหรับสร้างซองสมนองสำคัญสำคัญในกลุ่มโรงบอยเยอะว่ะเมียนเนสนามาจางอย่างนั้นคือมุ้ยสมวิเพียกเตียนปีสมาชิกของอ่ะมันเนี่ยมาปอนมันเนี่ยปรำโรยมันเนี่ยมาเมินในเรื่องตัวบ้านเนี่ยบาสเซนเจียเทอร์ตัวบ้านบ่ะไอเนี่ยดาโจลุยมาหนึ่งนั่นเมียนชั่วโมงเราขนมมีไทยมวยอย่างเธอมาลมวยจ้าโดยดาราฮอลลีวูดเกิดเธอเนี่ยตัวเตชมวกปรับยังกับบานหรือก็ดักตามสิ่งแกงคลาวด์เมียตามไปเองไม่มีที่กล้ามบากไปที่เราเลยเมื่อเจ็ดคืออย่างเธอประกาศประอาจารย์ดองแล้วมาเป็นสมาชิกนอตูแตงบิทบโลกหลายมวยเจ็ดคือลวกหุ่นเลาะหุ่นน้ำร้อนมีเฟอร์ดูดนู่ประเทศตะไคร้จิตเฟอร์มีสาระมุนตีหรือก็มีสมมังประวัติศาสตร์ไอ้ในกิจจังเอามนุษย์โจลไอติงสมบทโจลกมลบันลุยมาระโหดนึงมายมาซองเอาไอเนี่ยในโจลติงบันมาบอนรู้สึกใจติงเพียหุ่นเพียไอหนึ่งเพื่อบ้านต้องอ้อมบ้านในที่จางยางสำคิดเคลียติดยังนากระดาวการก่อสร้างจำใบมุนเกคือเต้าฟื้นพร่องมาต้องเรียนพร่องเมย์หรือคำสมดอกให้ดอกเสียมาสเตอร์แพลนยังมันต้องเรียนของไอ้บอกถึงอ้อนี้สตาร์ตระการลุยกันเข้มชื่อทาบาบมนักหนึ่งสาวสองหายอย่างกระเทือเอาเหลือออกจาธรรมดาบาเทือกุมเป็กกุมปกสู้กุมเทือรอเจียพระทาบองปนขมายเยอะเราใช้ใช้เหมือนเฟื่องดำนาระโรยใหม่ดำใบหมอกมือบอกเอ็ดในหรือบอกตัวเปียตะกตาหรือก็เฟื่องกุมริงกุมแรงเมียนสาวพันธ์เพียรโมเดลจังเมื่อระบังเดือดอัจฉริยะเดือดสะอาดเคยหาเวียสบายเกิดแต่ผมช่วยให้เกิดช่วยให้กูนี่คือเดียวกันอ๋อสำหรับก่อนเยื่อทำไมมันสอดตุกเราเอาไว้มุ้ยดันยันไหนเจอเสียเลยผ่านไหนน้องฐานะเกิดมาเนี่ยบ้างมุ้ยเทียดเรื่องมูลิธิมาปิดภพโลกเชื่อมพระบางจุ่มเยียหายท่าขณะนี้ยังกับปงจอชมัวดำไปเลงคริปโตเคอเรนซีบาบิตคอยน์บิตไอ้น้องโลกมวยงามวิทยากีในนิวยอร์กมึงจะเนี่ยจัดการเรื่องนี้บ้างบางจอชมัวบางจอไอ้กิจกัดชมัวกัดไอ้ฮะบรรดาเรื่องไอ้เนี่ยที่ไปอยู่บรรทัดกันรำหนึ่งเกออนุญาตเอาไอ้ยังโจเลงหรืออย่างนั้นหนุ่มมันบางพลิกได้เลยนั่นหลายไอ้ยางเตี้ยเป็นการส่งใจปีทางบริองโกเป็นสมาชิกระบอบมูลนิธิเรียนคลาสามันกลัวเอาใจเทสตัวเวมันเนี่ยมาเรื่องบรรดาเดียก็มันเนี่ยมาเรื่องโดยเฉพาะยังน่ากระดาษยังอาจหนึ่งมันเอาใจว่ะถูกปะเพิ่มแต่ทาบาสันเจียมันตั้งตัวเฟิร์สไอ้ยังตกเจ้าตัวเซอร์เต้เอาใจตั้งเต้าตัวมันเข้าโคยไอ้ได้มาให้เวมันปัดตัวนาเต้ตัวโลกทัดจันทีบานกระรองตีท้าหนึ่งซ่องบัตรเสียบัตรตัวอย่างนั้นเพื่อนตัดเสียทุยนี่ทุยอย่าเรื่องลุยว่ามันดังเราไม่จงจับตาเรื่องลุยนั่งท้ายเชื่อแต่ยาวเวียนจับเราไม่เย่แต่ไปเรื่องลุยจังหน้าจะได้เยื่อหนึ่งมันต่อดำนาต่อตัดเตี้ยบ่าเพื่อนบัตรท่าเนี่ยน้าลูดบันล้ำ
nuôi cả robot và mà cúng robot mua vị trí để lúc tao tè chụp hai và ở đây vì nhẹ hơn hai tân phê tân khơi tân đoàn tàu để nghe xong lúc này miễn chưa tục chất bàn thà nâng mình miễn cả lùi bình lắm nốt tê dường là phía diêm để xa rớt cắt rớt đô la rớt bỏ ở lúc này miễn ở đây nên chỉ biết trái khiêm xong mình chọc được cho bà chẳng thay đó chú khía tiết chú biểu biết bà.